นอมมาแล้ว ป้ออุ๊ยดีดซึงมาแล้ว ตะกี้ป้ออุ๊ยว่าหยังก่อนแน่ หยัง ป้ออุ๊ยจะดีดซึง ดีดซึงแล้ว ป้อเพลินพรหมแดนบอกว่า เดี๋ยวก่อนอุ๊ย เดี๋ยวขอฮ้องเพลงก่อน ขอฮ้องเพลงเกี่ยวกับหลวงตา ไปเดินป่าช้าผีดาษก่อน ป้อเพลินฮ้องเพลงจบแล้ว ป้ออุ๊ยดีดซึง ป้ออุ๊ยก็ก๋ำซึงเข้ามา ขอบคุณป้ออุ๊ยเน่อ ป้ออุ๊ยหนานอ้าย ป้ออุ๊ยหนานอ้ายดีดซึง ม่วนดีแต๊ ป้ออุ๊ยแต๊ ไปว่าหื้อเปิ้นน่ะ เดี๋ยวจะโดนแล้วเน่อ เจเจนี่น่ะ ป้อหนานอ้าย ขอบคุณเน่อ อุ๊ยหนานอ้ายเน่อ ขอบคุณนักๆ เน่อ เปิ้นดีดซึงมาตะลึงตึงๆ เนี่ยนะ เพลงปราสาทหวอย เปิ้นดีดซึงได้หวานแหววแต๋วจ๋า ศรัทธาญาติโยม เอาละ มาเข้าช่วงตี้สองของรายการ สารธรรมยามแลง ซึ่งวันนี้อาตมาภาพ สามเณรรัก ปัญโญนันท์ เป๋นผู้ร่วมรายก๋านกับหลวงลุงชัยวัฒน์ นาคเสโน วันนี้ทุกวันศุกร์อาตมาจะมาอู้มาจ๋า มาร่วมรายก๋าน จะมาเล่าเกร็ดสาระเล็กๆ น้อยๆ หื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋น เป๋นต๋ำนานพ่อง เป๋นธรรมพ่อง เนี่ย จะเอามาเล่าสูนกั๋น ขอบคุณเน่อสายตะกี้ โอ้ย ศรัทธาญาติโยม มากั๋นนัก มากั๋นหลาย หลวงพ่อมานิตจะจ่อคิว หลวงพ่อจะได้รอบสองเน่อ หลวงพ่อเน่อ นิมนต์รอบสองเน่อ อาจ๋ารย์นิพนธ์ รอบสอง บ่ใจ้รอบสอง ช่วงสองก่ะ ช่วงสอง ช่วงสอง เนาะ แหล่งว่าไปก็แหล่งบ่ถูกไปติ๊กๆ หอ สุมาเต๊อะเน่อ หลวงพ่อมานิตเปิ้นว่า ก็เดี๋ยวก้อยโทรมา เพราะว่าก่อนตี้จะมาตะกี้หลวงพ่อเปิ้นโทรถามแล้วหรือว่ามาก่อวันนี้มา มาฮ่วมกับหลวงลุงเฮาเนาะ เพราะว่าจะได้แบ่งเบาภาระหลวงลุงเฮา บ่ต้องได้อิด เพราะว่าเปิ้นจัดรายก๋านมา บางวันเปิ้นก็ได้ทดแทนไป บางวันเปิ้นก็มาจัดของเปิ้น เฮาก็อินดูเปิ้น ก็เลยมาอู้มาฮ่วมรายก๋านกับหลวงลุง หลวงลุงก็ได้สบายใจ๋หน้อยวันศุกร์ วันนี้เป๋นวันศุกร์สุดสัปดาห์แล้วเน่อ ศรัทธาญาติโยม วันศุกร์สุดท้ายของเดือนมกราคม เดือนมกราคมจะเสี้ยงละ วันฮือนี่เสี้ยงหมดละ วันจันทร์ก็จะเป๋นเดือนกุมภาพันธ์ ศรัทธาญาติโยมว่าวันเวลาหมุนเวียนไป อายุเฮาก็เฒ่าไปตึงวันตึงวัน ศรัทธาญาติโยม เอ๊ะเนาะ วันเกิดใผหา กุมภานี่ วันเกิดใผหา เบิร์ธเดย์หื้อเจเจ หื้อล่วงหน้าเน่อละเจเจเน่อ เบิร์ธเดย์ไว้ล่วงหน้า เป๋นเดือนเกิดของเจเจนั่นน่ะ กุมภาพันธ์นี่ แต่วันตี้หยังหั้นนะ แม่เปิ้นบอกนะ อาตมาก็ลืมวันตี้ไปเหียละ แต่ว่าอนุโมทนาไว้ก่อน เบิร์ธเดย์ไว้ก่อน อวยพรไว้ก่อน มีความสุขความเจริญเน่อเจเจเน่อ จะกิ้มไปใค่หัวก่ะ เออ เปิ้นอู้นี่ไปใค่หัวเต๊อะก่ะ จะกิ้มเหย เออ ไปฟั่งใค่หัวเต๊อะ จะกิ้ม เอาละ ศรัทธาญาติโยม เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา อาตมาก็จะเล่าต๋ำนานนกป้อเฮย หรือว่านกกาว่าวนี้ อันเวอร์ชั่นตี้สอง ต๋ำราตี้สอง สุมาเน่อ ต๋ำราตี้สองนี้จะเป๋นอย่างใด ศรัทธาญาติโยมฟังเน่อ ตะกี้ต๋ำราแรกผ่านไปนะ ต่อไปนี่เป๋นเวอร์ชั่นตี้สอง หรือว่าต๋ำราตี้สอง อันนี้เป๋นเรื่องของปู่เศรษฐีฮิจิ หรือว่าเศรษฐีขี้เหนียว หันนะ มีเศรษฐี เมินมาละ เปิ้นเล่าหื้อฟัง อันนี้เป๋นปู่ย่าตายาย สืบๆ กั๋นมา เปิ้นเล่าหื้อฟังเมินมาละ ว่ายังมีเศรษฐีคนนึ่ง เศรษฐีคนนี้มีข้าวของนัก แต่บ่ชอบก๋านทำบุญ คือชอบเหมือนกั๋น ชอบหื้อทำบุญเหมือน ชอบไปทำบุญเหมือนกั๋น แต่ว่าชอบทำบุญแต่บ่ไป จาใดอะต้านอาจ๋ารย์ ชอบทำบุญแต่บ่ไป เดี๋ยวฟังแย้งเตื้อ ฟังไปเรื่อยๆ ก่อน ฟังไปเรื่อยๆ ก่อน กะเดี๋ยวก้อยมา เดี๋ยวเฮาก้อยสรุปใจ๋ความหื้อฟัง เปิ้นว่าเศรษฐีคนเนี้ย เป๋นคนตี้บ่ชอบจะไปวัดไปวา วัดบ่เข้า พระเจ้าบ่ไหว้ ตุ๊เจ้าพระเณรมีกี่ต๋นบ่ฮู้ เปิ้นใส่บาตรญาติปกบ่ฮู้ ก็เพราะว่าบ่ไปอะ บ่ไปทำบุญวันพระวันศีลบ่ฮู้อะ ฮู้เหมือนกั๋น ฮู้ว่าเป๋นวันพระวันศีลเหมือนกั๋น แต่ว่าบ่ไป เศรษฐีคนนี้ถ้าว่า ปู่เศรษฐีคนนี้มีคนใจ๊คนนึ่งจื้อว่าคำป้อ ป้อเศรษฐีคนนี้นะ มีคนใจ๊คนนึ่งจื้อว่าคำป้อ ถ้าเถิงวันพระวันศีลเมื่อใด เอาอี่ป้อไปวัด คำป้อก็ไป ไปเถิงก็ใส่บาตร คำป้อก็บ่ได้แบ่งบุญหื้อปู่เศรษฐี เรื่องมัน ถ้าไปแล้วก็ เออ ขอหื้อข้าได้บุญเน่อ เอี้ย แล้วบ่แบ่งบุญหื้อปู่เศรษฐีสักกำ เปิ้นมาใส่บาตร ตุ๊เจ้าตี๋ก๊องไปม่องม่องม่อง ปู่เศรษฐี อี่ป้อใส่บาตร คำป้อก็ไป เออ ขอหื้อข้าได้บุญเน่อ เอี้ย จะเป๋นเยียะเป๋นนิจศีล ปู่เศรษฐีนี่นะ กั๋นเถิงกิ๋นใหญ่ตานหลวง ห่อข้าวหนมข้าวต้ม อี่ป้อมึงห่อเน่อ แต่เป๋นสตางค์ของปู่เศรษฐี อี่ป้อมึงห่อ เนี่ย เถิงเวลาไปวัด อี่ป้อไปวัด เวลาเปิ้นมาตักบาตร อี่ป้อไปใส่บาตร คือแนะนำเปิ้น คือบอกหื้อคนใจ๊ทำบุญ แต่ถ้าคนใจ๊จ้างว่า เออ ขอแบ่งบุญหื้อป้อเศรษฐี อันนี้เป๋นข้าวของของป้อเศรษฐีเน่อ ขอหื้อเปิ้นได้บุญ ข้าก็ได้บุญ อันนี้ก็จะได้อยู่ แต่ว่าคำป้อนี้บ่ได้แบ่งบุญหื้อ ก็เถิงใส่บาตรแล้วก็สาธุ ขอเอาปอนเน่อ ขอหื้อข้าได้บุญเน่อ เอี้ย ปู่เศรษฐีก็บ่ฮู้อะ ก็ทำบุญไปเอี้ย โดยตั๋วเก่าบ่ได้ไป กั๋นหยังก็อี่ป้อไป อะหยังก็อี่ป้อไป อี่ป้อไปทำบุญ อี่ป้อไปใส่บาตร อี่ป้อไปวัด เอี้ย ก็เป๋นเยียะ จ๋นเถิงปู่เศรษฐีนี่เฒ่ามา เฒ่ามาแล้วก็โรคาอาพาธก็มารุมเร้า แล้วก็ต๋ายในตี้สุด ปู่เศรษฐี เมื่อต๋ายไปแล้ว ยมบาลก็มาถาม ยมบาลก็มาถามว่า ปู่เศรษฐี เจ้าได้ทำบุญหยังไว้พ่อง โอ้ ทำก่ะ นี่หยังบ่ทำ ข้าทำบุญเป๋นประจ๋ำ กู้วันพระวันศีล ใส่บาตรญาติปกตึงวันตึงวัน เอ ยมบาลก็ถามว่า แน่ใจ๋กา โอ้ แน่ใจ๋กา 100% ข้าวก็ข้าวข้า ขนมก็ขนมข้า ห่อนึ่งก็ห่อนึ่งข้า ข้าทำบุญเป๋นประจ๋ำ ยมบาลก็เลยหื้อจ่านรกเนี่ย เอาปั๊บหนังสือมาอ่าน นายนิริยบาลนั่นนะ นายนิริยบาลหรือว่าจ่านรกนี่ก็เอาปั๊บหนังสือมาอ่านผ่อ เอ๊ะ ปู่เศรษฐีนี่บ่ได้ทำบุญดู ก็เลยบอกหื้อ ยมบาล ว่าต้านพญายม ปู่เศรษฐีนี่บ่เกยได้ทำบุญ เพราะจื้อมันบ่มี ยมบาลก็เลยถามว่า ปู่เศรษฐี ไหนว่าเจ้าทำบุญบ่ใจ้กา ก็ทำบุญนะกา ก็บ่ทำจาใด ข้าทำเป๋นประจ๋ำ ทำบุญอย่างใด มันยังบ่มีจื้อปรากฏในนี้ อ๋อ บ่ทำจาใดอี้ลอ ปู่เศรษฐีนี่ ยั่วละลอ เถียงยมบาลคอเป๋นเอ็นนะ ข้าบ่ทำบุญจาใด ข้าใส่บาตรตึงวันตึงวัน ไปวัดข้าก็ไปกู้ศีล 8 ค่ำ 15 ค่ำ เดือนดับเดือนเป็ง ข้าไปประจ๋ำดู ก็มันบ่มีจื้ออยู่นี่ แล้ว เอา ถามดีแต๊ว่าสูทำบุญอย่างใด ข้ามีคนใจ๊ จื้อว่าคำป้อ ซึ่งข้าบ่ไปทำบุญ ข้าหาบ่ได้ไปแต๊ แต่ข้าหื้ออี่คำป้อไป พอเถิงวันพระวันศีลก็อี่ป้อไปวัด พอเถิงใส่บาตรก็อี่ป้อไปใส่บาตร ข้าใจ๊มันลู่ สตางค์ก็สตางค์ข้า ขนมก็ขนมข้า ข้าวก็ข้าวข้า ของกิ๋นก็ของกิ๋นข้า แล้วยมบาลว่าข้าบ่ทำบุญนี่นะ ข้าตึงจะเถียง อ้าว แสดงว่าแล้วก็อี่คำป้อมีไหน มันก็มีเมืองคนป้อกา มันบ่ใจ้ต๋ายเต๊อะลู มันก็มีเมืองคนปู้นลู อ้าว เป๋นจาอี้ อ่ะ บ่าเดี่ยวนี้ข้าจะสาปเจ้าไปเป๋นนก หื้อไปเซาะหาอี่ป้อหื้อปะ แล้วเอาอี่ป้อมาเป๋นพยานว่าได้ทำบุญแต๊ก่อ ถ้าบ่ได้อี่ป้อเจ้าก็จงเกิดไปเป๋นนก ชั่วกัปชั่วกัลป์ ยมบาลก็เลยสาปหื้อมันเป๋นนก ไปตางใดก็ไปฮ้อง ป้อเฮ้ย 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 เออ ไปฮ้องหาอี่ป้อ เฮ้ย คำป้อมันบ่มา ศรัทธาญาติโยม ก็ไปเซาะหาคำป้อ อะหยังเจเจ มาหยังนี่ ว่าอะหยังวะนี่ อึ้งหึ่ง อึ้งหึ่ง ไป ยมบาลก็เลยสาปหื้อปู่เศรษฐีเป๋นนก นกตั๋วนี้ก็ไปฮ้อง ป้อเฮ้ย ป้อเฮ้ย ไปเซาะหาคำป้อ ก็ยังบ่ได้เตื้อ ยิ่งบ่าเดี่ยวนี้ซ้ำฮ้ายเน่อ บ่มีอะ จื้อคำป้อซ้ำบ่มีอะ บ่าเดี่ยว เออ จื้อคำป้อซ้ำบ่มีอะ ซ้ำเขียมไปอะ ติ๊กๆ เออ บ่ได้กิ๋นละปู่เศรษฐี เนี่ย ศรัทธาญาติโยม ก๋านทำบุญ เปิ้นจึงหื้อล่ำเปิงว่าสุโขโหมะ ถ้าสุโขโหมะจะได้บุญตึงหมู่ สุโขโหมิได้บุญคนเดียว แล้วก็ถ้าจ้างแบ่งบุญ เออ ป้อจายบ่ได้มาเน่อ ข้าขอแบ่งบุญหื้อเปิ้นตวย สะพ่องนี่ สะพ่องนี่แม่ญิงได้ แม่ญิงไปก็แม่ญิงได้ ป้อจายไปก็ป้อจายได้ เนี่ย มันบ่จ้างแบ่งบุญหื้อกั๋น เนาะ ถ้าจ้างแบ่งบุญหื้อกั๋นก็จะได้ คนตี้เปิ้นบ่ได้ไปวัดไปวา เปิ้นก็จะได้บุญตวย สะพ่องก็จะเอาบุญเข้าป้อตั๋วคนเดียว อันนี้ อย่างปู่เศรษฐีเนี่ย อย่างกับอี่ป้อไป ก็ตั๋วเก่าได้ก้าออกสตางค์ คำป้อก็ซ้ำบ่จ้างแบ่งบุญหื้อ ก็เลยไปเซาะหาอี่ป้อนั้นนะ เออ ป้อเฮ้ย ป้อเฮ้ย ก็ยังบ่ปะเตื้อ ก็เลยเป๋นนกป้อเฮย เป๋นนกป้อเฮย เป๋นมาจ๋นเถิง ณ ปัจจุบันนี้ เออ นิทานเรื่องนี้ก็สอนว่าในก๋านทำบุญ ถ้าว่าคนนึ่งบ่ได้ไปก็ขอหื้อเขาได้บุญตวยเน่อ เยียะ เขาก็จะได้บุญ ส่วนมากจะเอาบุญเข้าคนเดียว เออ คนใดไปก็คนนั้นก่า นี่ เนี่ย มันจะเป๋นอย่างอี้เนาะ ศรัทธาญาติโยม อันนี้ก็ เออ อาตมาก็อู้หื้อศรัทธาญาติ มันเป๋นนิทานก้อมบ่ได้ มันบ่ใจ้นิทานตี้จะยาวอะหยังเนาะ อันนี้อาตมาก็เอามาเล่าหื้อศรัทธาญาติโยมเป๋นสองเวอร์ชันนะ บางต๋ำรามันมีหลายต๋ำราเหมือนกั๋น เรื่องนกป้อเฮยนี่ เออ น่ะ เพราะว่า จะต้องเล่าหื้อ 98 ฟังแหมกำ เจเจว่าเอามาเล่า กำเน่อ เพราะว่า 98 เปิ้นบ่ได้อัน เปิ้นบ่ได้ฟัง โอ้ย อา ศรัทธาญาติโยมเหย เนี่ย ในก๋านทำบุญทำกุศลบางเตื้อ บางเตื้ออย่างตี้เขาอู้กั๋นนะ เตื้อศรัทธาญาติโยมอู้กั๋นนะ คนใดไปก็คนนั้นได้ คนใดกิ๋นก็คนนั้นอิ่ม ถ้าเฮาอู้อย่างอั้นมันก็เป๋นอย่างอั้นนะ ถ้าเฮาจ้างว่า เออ แบ่งบุญหื้อป้อจายบ่ได้มาเน่อ อันนี้ถ้าคนเฒ่าแม่ญิงจ้างอู้นะ เออ ป้อจายบ่ได้มาเน่อ ป้อเขาบ่ได้มา ก็ขอหื้อเปิ้นได้บุญตวยเน่อ เอี้ย มันก็จะได้กิ๋นบุญตวยกั๋น จะได้บุญตวยกั๋น เออ แม่ญิงเปิ้นบ่ได้มาเน่อ เปิ้นบ่ลุก แต่เปิ้นห่อข้าวหนม เปิ้นจัดดานั่นนะ เออ เฮามาเหีย ก็ขอได้บุญตวยกั๋นเน่อ อี้ก็ดี สะพ่องสาธุ ขอหื้อข้าได้บุญเน่อ เอี้ย สาธุ โงดบุญเข้าใส่ตั๋วเก่าติ๊กๆ คนห้างคนดามันบ่ได้ เออ เนี่ยมันจะเป๋นอย่างกำป้อเอี้ยเน่อ ปู่เศรษฐีนะ อี่ป้อไป เนี่ย อี่ป้อไป ไปเซาะหา บ่าเดี่ยวนี้ไปเซาะหากำป้อน่ะ มันบ่ปะ อ่ะ ศรัทธาญาติโยม เนี่ย อู้ไปเกร็ดเล็กเกร็ดน้อยเนาะ ศรัทธาญาติโยม อู้ไปก็ม่วนไปติ๊กๆ แต่ อันนี้ก็ อันนี้ต๋ำนานของนกนะ นกป้อเฮย หรือว่านกป้อเฮย อันนี้ก็อาตมาก็เอามาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋น ต่อไปก็มาฟังเจี้ย มาฟังนิทานกั๋นแหมสักเรื่องเนาะ ก่อนตี้จะเปิดสาย อันนี้ เป๋นเรื่องเล่ามาแต่เดิมเหมือนกั๋น เจี้ยเรื่องนี้ หรือว่านิทานเรื่องนี้ เปิ้นหื้อจื้อว่า จะกิ๋นแถมแล้ว เป๋นจาใด นิทานหรือว่าเจี้ยเรื่องนี้มันมีความเป๋นมาเป๋นไปจาใด เรื่องจะกิ๋นแถมแล้ว เมินมาละ อันนี้สมัยต้นไม้ปากได้ สมัยก่อนสัตว์ก็ปากได้ คนก็ปากได้ สมัยบ่าลุกกุกุ๋ยละ เจ้นพระเจ้าองค์ใดบ่ฮู้ เจ้นพระพุทธเจ้าองค์ใดบ่ฮู้ เปิ้นว่าต้นไม้ก็ปากได้ สัตว์ต่างๆ ปากได้หมด อู้ได้หมด บ่ว่าจะเป๋นคน บ่ว่าจะเป๋นสัตว์ ต้นไม้ต้นตอก แล้วเปิ้นว่าสมัยก่อนเนี่ย คนกับเตวดาเนี่ยสามารถจะสื่อกั๋นได้ สื่อกั๋นได้จาใด คนก็สามารถไปเอี่ยวบนฟ้าได้ บนฟ้าก็สามารถมาเอี่ยวเมืองคนได้ นี่นู่ สมัยนั้นนะ โอ้ ถ้าจะม่วนแต๊ ก็เฮาก่ายไปเอี่ยวบนฟ้าปู้นหมอ ถ้าว่า เอ๊ะ วันนี้กึ๊ดว่าจะไปเอี่ยวบนฟ้าสักกำนะ จะมีคันไดแก้ว คันไดเงิน คันไดทอง หรือว่ามีราชรถ จะมาฮับเฮาขึ้นบนฟ้าอี้ลู่ อันนี้เปิ้นว่าไว้นะ โอ้ เฮายังบ่เกิดตันนะเนาะ จะไปเอี่ยวบนฟ้าปู้น ไปอยู่ปู้น 3 เดือนก็หมอ เออ อ้อ ก็เป๋นมันมีเดียวเจเจ มันได้หันหน้าเฮา สมัยนั้นเปิ้นบอกว่า บนฟ้าสามารถไปมาหาสู่กั๋นได้ อันนี้ก็เป๋นเรื่องของเป็ดกับไก่ เรื่องนี้นะ เป็ดกับไก่รำคาญคน เพราะว่าคนเนี่ย เอาเป็ดเอาไก่ไปกิ๋น เอาเป็ดเอาไก่ไปต้มกา ไปแก๋งกา ทำหื้อลูกหลานของเป็ดไก่เนี่ย ล้มหายต๋ายจากไปเป๋นจ๋ำนวนนัก ทีนี้เป็ดกับไก่ก็เลยปรึกษากั๋นว่า เอ๊ะ เยียะใดเปื้อนเหย ลูกเต้าเหล่าหลานเฮา ป้อแม่ปี้น้องเฮา หมู่มนุษย์ หมู่คนเนี่ย เอาไปกิ๋นปะตกปะเสี้ยง โอ้ บ่าเดี่ยวนี้เหลือก้าเฮาสองตั๋วได้นะ จะเยียะจาใด เป็ดก็บอกว่า โอ้ ถ้าอย่างอี้ล้ำเหลืออยู่กั๋นบ่ได้ สักวันนึ่งมนุษย์จะต้องยับเฮาไปต้ม ฉะนั้นเฮาไปเรียกร้องความเป๋นธรรมตี้พระอินทร์ นี่ เฮาจะต้องไปขอความเป๋นธรรมจากพระอินทร์ หื้อพระอินทร์เป๋นเปาบุ้นจิ้นตัดสินกำนึ่ง ลู่ เป็ดกับไก่ก็เลยเข้าไปเฝ้าพระอินทร์บนจั๊นฟ้า โอ้ ไหว้สาพญาอินทร์เป๋นเจ้า ข้าเจ้าเขาสองตั๋วนี่นะ มีเรื่องเดือดฮ้อนตี้จะมาขอเปิ้งปะอาศัยบุญญาบารมีของต้านพญาอินทร์ ขอต้านพญาอินทร์จ้วยโผดผาย จ้วยตัดสินคดีหื้อข้าเขากำเต๊อะ อี้นะ ยามนั้นพระอินทร์ก็เลยถามว่า เจ้าเขาตุ๊กใจ๋เรื่องอะหยัง ก็มนุษย์ตังหลายเนี่ยกะ มนุษย์สะหนเมืองคนโลกหล้าเนี่ยกะ เอาเปื้อนป๊องบริวาร เอาปี้เอาน้อง เอาลูกเอาเต้าข้าเขาไปกิ๋นเหียหมด บ่ว่าจะเอาไปต้มไปแก๋งไปแป๋งพะโล้ ไปคั่วแห้ง บ่มีอะ ญาติปี้น้องของข้าสูญหายล้มต๋ายไปเป๋นจ๋ำนวนนักเพราะฝีมือของมนุษย์ ขอพระอินทร์จ้วยฮ้องมนุษย์มาถาม แล้วก็ตัดสินหื้อกำ ขอจ้วยข้าเจ้ากำเต๊อะ อี้ละ เป็ดกับไก่ร้อง ร้องพระอินทร์ พระอินทร์ก็เลยสั่งหื้อวิสุกรรม ไปวิสุกรรม ไปฮ้องมนุษย์มา ไปฮ้องมนุษย์มา วิสุกรรมก็เลยไปฮ้องป้อจายคนนึ่ง ซึ่งก่ำลังต้มเป็ดต้มไก่อยู่พอดี ป้อจายคนนี้ก็ต้มเป็ดต้มไก่พอดี เอ้ย ไอ้มนุษย์ คิงเยียะหยังนี่ ต้มเป็ดต้มไก่นะ เนี่ย บ่าเดี่ยวนี้พระอินทร์หื้อคิงขึ้นไปเฝ้าด่วน เนี่ย ป้อจายคนนั้นก็เสียดายเนาะ เยียะใด เป็ดกับไก่ก็ก่ำลังสุกแล้วนี่ จะเอาละไว้ก็กั๋วหมาเอาไปกิ๋น ก็เลยเอาจิ๊นเป็ดกับจิ๊นไก่เนี่ยไปตวย เผื่อพระอินทร์ด่าหัวจะได้เอาเป๋นสินบนหื้อพระอินทร์ โอ้โห มันเล่นลายนี้โลเนี่ยแต๊ เออ ไปเถิงกับป้อจายคนนี้ก็ไปเข้าเฝ้าพระอินทร์ ไหว้สาพญาอินทร์เป๋นเจ้า มีหยังตี้ฮ้องข้าเจ้าขึ้นมา อ๋อ ไอ้มนุษย์ตั๋วดี สูเขาเนี่ยไปทำลายชีวิตเปิ้น เอี่ย พระอินทร์นะ ชีวิตใผๆ ก็ฮักลู่ สูเอาเป็ดเอาไก่ เอาญาติปี้น้องเปิ้นไปกิ๋นเนี่ย ผ่อลอเป็ดไก่มาเรียกร้องความเป๋นธรรมเนี่ย หื้อข้ามาตัดสิน สูเขาไปเยียะหยังอั้น จีวิตใผๆ ก็ฮักลู่ จาก่อนต้านพญาอินทร์ ก็มันลำลู่ เป็ดกับไก่มันลำนี้ อ๋อ ถ้าอย่างอั้น เกิดว่ากูจะไปฆ่าญาติปี้น้องสูเขาพ่อง สูจะว่าจาใด อี้ลอ พระอินทร์ตั้งท่าด่าติ๊กๆ อะ ด่าป้อจายคนนี้ ป้อจายคนนี้ก็ป่อยหื้อพระอินทร์ด่า พระอินทร์ด่าเข้าด่าเข้าก็อิดล่ะ พระอินทร์ด่าเข้าด่าเข้าก็อิด โฮฮาโฮฮา ป้อจายคนนี้ก็ได้โอกาส อันเนี้ย ต้านพญาอินทร์ ก่อนตี้จะด่าผมนี่นะ ต้านพระอินทร์ ผมมีของจะหื้อต้านพญาอินทร์ลองจิมผ่อ อะหยัง จิ๊นเป็ดกับจิ๊นไก่ พระอินทร์ลองจิมผ่อแล้วจะติดใจ๋ ลองผ่อแล้วจะติดใจ๋ อี้ลอ โห คิงจะหื้อสินบนกูกา อี้ลอ พระอินทร์นะ จะหื้อสินบนกูกา บ่ใจ้หื้อสินบนแน่ จิมผ่อก่อน จิมผ่อเหียก่อน แล้วจะติดใจ๋ พระอินทร์ก็ลองจิมจิ๊นเป็ดจิ๊นไก่ตี้ป้อจายคนนั้นเอาไปนั่นน่ะ เมื่อจิมแล้วก็เกิดติดใจ๋ เออ แต๊บ่าเฮ้ย มันหังลำนี่ มันหังลำดีแต๊เนี่ย เป็ดกับไก่นี่ก็แต๊ เนี่ย มีอยู่ก่อ เนี่ย ป้อจายคนนี้เอาไปอย่างละตี๋นนะเหรอ มีอยู่ก่อ บ่มีละ เอ้า มันลามบ่เฮ้ย อั้นก็เป็ดกับไก่กู้เนี่ย ตี้มันมีอยู่เนี่ย คิงจัดก๋านบนฟ้านี่ปะ ต้มบนฟ้านี่ปะ ไก่ก็โห อันนี้หนีเสือปะจะเข้ลูนี่ ไก่ก็เลยตบปีก ขาน จะกิ๋นแถมแล้ว จะกิ๋นแถมแล้ว เป็ดก็เลยบอกว่า กับ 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 เออ เนี่ย ศรัทธาญาติโยม หนีเสือไปปะจะเข้ โดยเล่ห์กลของมนุษย์ ขนาดพระอินทร์ก็สู้กลของมนุษย์บ่ได้ โอ้ เรื่องนี้จะแต๊บ่แต๊บ่ฮู้เน่อ เปิ้นว่ามาอาตมาก็ว่าไปอะนะ อันนี้ ย่าบุญ ย่าบุญหรือว่าลุงสิริพงษ์ ศรีโกไสย เปิ้นเป๋นคนเล่า เมื่อเปิ้นยังมีชีวิตอยู่ เมื่อย่าบุญมีชีวิตอยู่เนาะ ย่าบุญหรือว่าลุงสิริพงษ์ ศรีโกไสย เปิ้นได้เล่าเอาไว้ อาตมาก็เอายึดกำของย่าบุญเนี่ยเอามาเล่าต่อ ขออุทิศบุญหื้อย่าบุญหรือว่าลุงวีรพันธ์ ศรีโกไสย หรือว่าลุงสิริพงษ์ ศรีโกไสย ไว้ตวยเน่อ เอาละ ศรัทธาญาติโยม อาตมาก็จะได้เวลาเปิดสายแถมรอบนึ่งเน่อ เปิดสายอีกหนึ่งรอบ ใผจะโทรเข้ามา 089-214-0135 โอ้ อาตมานึกว่ามีใผจะฟังแล้วหลู ฮับสายก่อนเน่อ เจริญปอน นมัสการเจ้า แม่จันทร์สมเนาะ เจ้า แม่จันทร์สมว่าจะใดหา กะลุกจากไฮมาตะกี้นี่มาปะใส่ในลักพอดี ปะพอดีเนาะ ปะพอดี ได้ฟังนิทานเรื่องเป็ดกับไก่พอดี จะกิ๋นแถมแล้ว จะกิ๋นแถมแล้ว กับ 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 หนีเสือปะจระเข้กะ หนีเสือปะจระเข้อะ เออ เอ้ย จะกิ๋นแถมแล้ว เอาเนี่ยเน่อ หมดหวังกระตึมข้าเน่อ น่ากะเนาะ ไก่สมัยอะ น่ากะเนาะ เออ ก็ไปฟังละคร ฟังละครสั้นๆ ม่วนดี เนาะ แล้ววันนี้บ่ได้เตสน์ธรรมสักผูกแต่ วันนี้บ่ได้เตสน์วันนี้นะ เจ้า ครับ ครับ เอาไว้รอบหน้าก่อนเนาะ รอบหน้าเตสน์ธรรมเน่อ ครับ เจ้า หื้อกำลังใจ๋นะเจ้า นี่นะ อ้าว ขอบคุณแม่จันทร์สม นมัสการเจ้า ครับ แม่จันทร์สม กาดแม่สาว แม่อาย เปิ้นลุกเจียงฮายมาสุบพอดี เปิ้นว่าอี้ เอ้ย เรียกร้องหื้อแม่จันทร์สมใค่หัวบ่ได้นะ เออ หื้อแม่จันทร์สมใค่หัวบ่ได้ สายแรกแม่จันทร์สม สายตี้สองจากตังใด เจริญปอน ไหว้สาเจ้าอาจ๋ารย์เณรลักษณ์ แม่พลอย แม่พลอย แม่พลอยฟังตั้งแต่เปิดรายการแล้วนะ ครับ ฟังแล้วก็อันม่วนตวยแล้วก็มีความฮู้ตวยอะกะ ของตี้อันแม่พลอยบ่ได้ยินสักเตื้อ สมัยละอ่อนก็บ่เกยได้อ่านนิทานสักเตื้อเนาะ เอามันตุ๊ก บ่มีอันหนังสืออ่านกับเปิ้น ครับ แล้วก็บ่ได้อ่าน บ่ได้ฮ่ำได้เฮียนตวยอะ พอดีอันอาจ๋ารย์พ่อง ตุ๊ลุงพ่องเนี่ย เอามาเล่าหื้อกั๋นฟังนะ ไว้ จดไว้ โอ้ ดีกะ เจ้า ม่วนดีเจ้า ติ๊กไว้ ติ๊กใส่สมุดไว้ อะหยังไว้อะกะ เวลาว่างๆ ก็เอามาอ่านพ่อง อะหยังพ่องเนี่ย เวลาตุ๊ลุงเปิ้นอู้เถิงเรื่องหยัง แล้วก็อาจ๋ารย์เณรลักษณ์อู้เถิงเรื่องหยังเนี่ยกะ แม่พลอยก็จดไว้ เออ ติ๊กหัวข้อมันไว้ ถ้า เจ้า หัวข้อมันได้หัวข้อหน่อยก็เดียวมันตึงไปละ เจ้า เจ้า ขอบคุณอาจ๋ารย์เณรลักษณ์นักๆ เน่อ ขอบคุณแม่พลอยเน่อ เจ้า ไหว้สาเจ้า โอ้ วันนี้แม่อายกับฝางมาตวยกั๋นเน่อ แม่อายกับฝาง วันนี้ก็เป๋นปี้น้องกั๋นนะกั๋นเนาะ เจริญปอน เจ้า นมัส ก๋านเจ้า มา โยมปี้พิสมัยมาแล้ว มาแล้ว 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 วันนี้บ่พลาด วันนี้บ่พลาดเลย ค่ะ หายไปหน่อย บ่โทรมาเข้ารายก๋าน เออ เปิ้นเข้านะลูก เปิ้นเข้าลูกวันก๋าน ตั๋วลับลูก สวัสดีเจเจ สวัสดีเจเจว่ะ สวัสดีปี้สมรนะ เจ้า ครับ เจ้า ก็ฟังอยู่ ฟังเนิ่นเจ้าอะ ครับ ใค่อยากกิ๋นตับไก่เนาะ เออ น่ากะ มันอันเล่ห์กลของอันใดก็สู้เล่ห์กลของคนบ่ได้อะ สงสัยอันพระอินทร์หื้ออันได้ตับไก่หมู่เนาะ น่า ใส่น้ำจิ้มเมียเนาะ มันลวกหล่อ มันเอาไปติดมือไปตวยอย่างละหน้อยไอ้หล่อ เออ พอฟังแล้วเป๋นดีม่วนนะ อันนี้เนี่ยบุญเล่าไว้ ฟังตั้งแต่เจ๊าละ ตั้งแต่ช่วงแรกละ กิ๋นต๋ำส้มไปตวย โอ้ ต๋ำส้มตี้เต้นนะ กิ๋นเผื่อแล้วเน่อ เจเจกิ๋นเผื่อแล้วเน่อ อ้าว ขอบคุณเน่อ ขอบคุณครับ เจ้า สานิพรเข้ามาเน่อ ปี้พร เออ ยายพร ยายพรมาแล้ว เจ้า เข้ามาเน่อ เจ้า ยายพรมาละ เจ้า ครับ ขอบคุณเน่อ เหลือก้าโยมแม่พรป่าเศร้าเน่อ ย่ำมาเตื้อ คู่แฝดเปิ้นมาละ ยายพร ร้องงัวแดงสันก๋ำแปงเจียงใหม่ มาแล้ว เดี๋ยวกั๋นเน่อ เจริญปอน ตาย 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 ตายละ ปี้ลืมวางอันนี้ เออ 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 แป๋ว่าเปิ้นเปิดสองเครื่อง เปิ้นเผื่อไว้ว่าเผื่อเครื่องนึ่งบ่ติด ทีนี้มันไป สายนึ่งวางกับสายนึ่งติดอะกะ เออ โยมปี้พิสมัย วิไลศักดิ์เฮานี่นะ เออ บ้านดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม เอ อู้เถิงอำเภอแม่ริมนะ โป่งแยงในนี่หายแซบเน่อ แม่แก้วก๋างดง แม่แก้วก๋างดง แม่ฟอม แม่หนาน แม่หนานก็หายแซบไปเน่อ แม่หนานเน่อ ป้อปากกยอนะ แม่หนาน จื้อเปิ้น เจริญปอน กราบไหว้สาลูกเณรเจ้า อ๋อ มาแล้ว มาแล้ว โอ้ ตับไก่นี่สุดยอดเนาะ เอาของลำไปสืบไปบุญสวรรค์นะตา น่ากะ ลักตันมันน่ะ ลักตันคุณน่ะ อันนั้นเปิ้นว่า อันลูกเณรอันนั้นจิ้มไปพร้อมเลยกะเจ้า อ๋อ ฮู้มันเนาะ ฮู้มันเนาะ อันเทวดาติดใจ๋เนาะ เออ น่ากะ น่ากะ เจ้า หาหน่อยกะเนาะ นิทานนี่เนี่ยม่วนดีตึงเสิงเลยอะนะเจ้า อ้าว ขอบคุณเน่อ โยมแม่พรเน่อ เจ้า เป๋นก๋ำลังใจ๋ลูกเณรเน่อ อ้าว ขอบคุณเน่อ เจ้า สาธุ มาแล้ว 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 ป่าเศร้า โยมแม่พรป่าเศร้า ยายพรร้องงัวแดง มาเป๋นเรียบร้อย เดี๋ยวกั๋นเน่อ เจริญปอน กราบไหว้สาเจ้าลูกเณร อันนี้แม่หยังก่อ แม่สมพัฒน์เจ้า แม่สมพัฒน์ แม่ย้อย สันทราย อำเภอสันทรายเจ้า ครับ ครับ แม่สมพัฒน์ เจ้า ฟังนิทานก็ม่วนดีเนาะ เจดีย์ตี้ตี้กะ เกิดแล้วเป๋น ไปเป๋นนกอะ เซาะหาคำป้ออะ เป๋นนกของยายป้อ ยายป้อจริงๆ เออ เซาะหาป้อเฮ้ย ป้อเฮ้ย เนี่ยได้ก่อมป้า เจ้า เนี่ยมันบอกอันนี้คือต้านตี้สี่โดยเนาะ บ่ได้แบ่งบุญน่ะ บ่ได้แบ่งบุญ แต่กะ บ่ได้แบ่งบุญหรอ เออ เฮาต้องอันนี้ตวยน่ะ อธิษฐานนี้ตวย บอกบุญตวยเนาะ เออ น่ากะ น่าเปิ้นถึงบอกว่า เฮ้ย ว่าสุโขโหมะเน่อ อย่ามันจะได้บุญตึงหมู่ สุโขโหมิได้คนเดียวเนาะ ได้คนเดียว เจ้า ครับ เจ้า อันนี้อย่าสุโขโหมะ อันนี้มันได้ตึงครอบครัว เออ มันได้ตึงครอบครัว เปิ้นว่าอี้ โหมิมันได้คนเดียว อ๋อ เดี๋ยวโหกองนี้เดี๋ยวเอาเกลือเข้าอันนี้เลย ครับ แหม แม่สมพัฒน์นี่นะ เออ เอกอะ อิสวาสุอีเนาะ อิสวาสุ ถูกละ อิ แล้วก็สวาตังใต้เนาะ สุตังมันตกเนาะ เหนือก็อิสาสุอีเนาะ ครับ ครับ เก็บจะลืมอะ จ๋ำไว้ตึงวันน่ะ อ๋อ ท่องไว้ดึก จดไว้ก่ะ วงไว้ปฏิทินหั้น เจ้า วงไว้ปฏิทินหั้น ง่ายดี เจ้า มาเถิงปฏิทินนะ ต้องกินก็จะดับแล้วเนาะ แล้วก็จะหกออกแล้ว ครับ ครับ หกออกค่ำเนาะ ออกค่ำนะ เวลาใดก็ได้ เจ้า แม่ฝังไว้ต๋ามนี้เน่อ จะลองเนี่ย บ่เกยเนี่ยสักกำเตื้อนะ อ๋อ กำนี้นี่ กำนี้จะ เนี่ย ลมหลวงจะบ่มาบ้านเฮาละ เจ้า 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 ขอบคุณเน่อแม่เน่อ เจ้า แม่สมภัทรเน่อ มีกำลังใจ๋หื้อลุงเณรนะเจ้า ครับ เจ้า อำเภอแม่ย้อย เจ้า ตำบลแม่ย้อย สันทราย อาตมาเกยไปนะ สันทรายนี่หนองบ่าจับ กับสหกรณ์นิคมหัวงานน่ะ อาตมาไปเตสน์สองเตื้อสามเตื้อเนี่ย อำเภอสันทราย เจริญปอน สาธุ ลูกเณร สาธุ เจ้า จากตังใด จากตังใด สบลี แก่ซ้อน อำเภอเวียงปานเจ้า สบลีเนาะ แม่หยังก่อนี่ แม่แก้วลูนเจ้า แม่แก้วลูน เกิดก่อนเปิ้น แม่แก้วลูนเกิด แม่ฟังตึงวันเน่อลูกเน่อ กะ มันอกเอาแล้วแต่เวลาและโอกาส เจ้า อัน แม่ฟังนะ แม่ว่า โอ้ อัน ตุ๊ลุงกับอันลูกเณรเนี่ย แม่ตึงวันนี้แม่มีความสุขเน่อ วันศุกร์ วันศุกร์กับวันอันพุธนี่เนาะ แม่ฟังดีอกดีใจ๋เน่อลูกเน่อ ดีอกดีใจ๋เนาะ เจ้า วันไหนยินดี จังลูกเณรนี่กับอันตุ๊ลุงยองนะ โอ้ โอ้ ตึงบ่ใค่หยังอะ เพราะแม่ผ่าตัดมาอยู่บ้านเนี่ยลูก ผ่าตัดเนาะ เจ้า หื้อหายไวๆ เน่อ เจ้า เจ้า แม่หื้อกำลังใจ๋เน่อ ตึงอันตุ๊ลุงยองเน่อลูกเน่อ สาธุ แม่เน่อ ยินดีเน่อ เน่อ เจ้า ครับ แม่แก้วลูน แม่แก้วลูนเกิดก่อน แม่แก้วลูนวางสายหื้อจิมสูมาเต๊อะ สายอื่นจะเข้ามาบ่ได้ 0892140135 วันนี้โทรเข้ามาเนาะ ศรัทธาญาติโยมจะอู้จะจากั๋นยังได้เน่อ วันนี้หลวงพ่อมานิต หลวงพ่อนิพนธ์ นิมนต์ครับ ไปตังใด หลวงพ่อมานิตตะกี้นะว่า ก็เดี๋ยวหลวงพ่อจะโทรเข้าไปเหรอ หายแซบ หลวงพ่อมานิต หลวงพ่อนิพนธ์ นิมนต์นะครับเน่อ ศรัทธาญาติโยมเนาะ อู้แย่กั๋นเอาม่วน ศรัทธาญาติโยมเหย เจริญปอน นมัสการครับ อาจารย์เลรักครับ อ๋อ กราบนมัสการครับ สวัสดีครับเนอะ ครับ ครับ อันนั้นมาขึ้นไปไหว้พระอินทร์ มันบ่เอาไปเป๋นตั๋วน่ะ มันบ่เอาไปเป๋นตั๋วนะ มันใก้ตรุษจีนแล้วกะ น่ะ ใก้ตรุษจีนนะ ครับ ไหว้สาครับผม สวัสดีครับ จากตังใด สันติธรรมครับผม อ๋อ สันติธรรมเจียงใหม่เนาะ ครับ อ้าว ขอบคุณเน่อ ครับ สวัสดีครับ ครับ ขอบคุณ เนี่ย เอาอี้กั๋นเนาะ ศรัทธาญาติโยม แลกกั๋นพ่อง ส่วนมากนี่บ่ตันเตวดา เตวบุตรจะน้อย เปิ้นว่าเตวบุตรต๋นนึ่ง มีเตวดา 10,000 เป๋นบริวาร เนี่ย ถ้าโทรศัพท์นะ เตวบุตร หรือว่าฝ่ายอุบาสก หรือว่าป้อจายบ่ปอนัก โยมผู้หญิงนี่จะนัก ถ้ายิ่งเมื่อคืนสมัยนะ อาตมาจัดวันอังคารนี่นะ ตุ๊ด เตวดานี่เนี่ย ติดปั๊บ ปั๊บ ปั๊บ เจริญปอน นมัสการลุงเณร มาแล้วครับ นมัสการครับ หลวงพ่อนิพนธ์ เอ้ย ก็นี่มีแต่ตับแก่นะ ตับไก่บ่มี เออ ตับแก่นะ ตับแก่ โยมพิสมัยเป๋นงูเขียวนะ โยมพิสมัยก็จะเป๋นงูเขียว เป๋นตับแก่ ตับแก่ ตับไก่นะ โยมพรป่าเศร้าก็เลย ตับแก่ก็เลย ต๋ามคำเรียกร้องโยมพิสมัยเลยเนาะ เดี๋ยวหลวงพ่อมานี่ก็ตับแก่เนาะ อ้าว ฟังบุตรเนาะ ครับผม นิมนต์ อ้าว เอาเลยเนาะ ครับผม นิมนต์เลยครับ ท่านยิ่งให้ ท่านยิ่งได้ ใจสดชื่น หัวเราะลื่น ความขมตมในจิต ถ้าท่านไม่เห็นแก่ตัวสักน้อยนิด ท่านจะคิดมีชีวิตศิวิไล พุทธธรรมคำนี้มีคู่โลก สุขกับโศกมิได้สิ้นอย่าสงสัย ทำความดีคนไม่เห็นบ่เป็นไร ทำต่อไปใครคงเห็นเข้าสักวัน เท่านี้เด้อ ครับผม นมัสการ ครับผม ครับผม กราบนมัสการหลวงพ่อนิพนธ์ หลวงพ่อนิพนธ์ วัดพระธาตุดอยสะเก็ด อำเภอดอยสะเก็ด จังหวัดเชียงใหม่ 0892140135 เอ้า โทรเข้ามา ศรัทธาญาติโยม จะอู้จะจากั๋นนะ เอา ในช่วงนี้นี่มีก้าก๋ำลังใจ๋ ฮะ 43 แล้วครับ ก็เมื่อ เอาใก้ๆ จะจบ ปุ้งก้อยบอก ว่าเล่นจีๆ ศรัทธาญาติโยมก็ยังมีโอกาสตี้จะโทรเข้ามาอู้มาจ๋าเน่อ 0892140135 เจริญปอน ไหว้สาเจ้าลูกเณร แม่สีทอน เจ้า นี่ จะซุ่มมานะ เดี๋ยวเนี่ย บ่ได้ยินอย่างสักอย่างอะ อันนี้ซุ่มเอา เจ้า ได้ยินก็ชั่วโมงแรกจ้ะ ก็ตึงว่าแล้วเหรอ ตึงว่าแล้วว่าสายสันป่าตองอะ จะฮับได้ชั่วโมงเดียว เจ้า ตึงว่าไว้ตั้งแต่ต้นละหลู เออ เนาะ เดี๋ยวนี้แม่สีทอนอยู่แม่ของนี่นะลูกเณร อยู่แม่ของเนาะ เจ้า ดูแลแม่นี่ เออ นั่นนะ เออ แม่เป็นคนไข้ติดเตียง บุพการี อี่อะ หาตี้ไหนไม่ได้ อี่อะ เออ เปิ้นว่าป้อแม่ต๋นเหมือนพระเจ้าขิ้นจันทร์ อย่าละด่วนอั้นหนีไป เปิ้นบ่มีแล้วจะไปหาไหน จะไปละก๋องไฟไปเป่าหิ่งห้อยเนี่ย กำโบราณเปิ้นตึงว่าไว้หรอ เจ้า น่ะ ก็ เออ จะได้ก็ขอหื้อได้บุญกับแม่เน่อ ได้บุญตวยกั๋นเน่อ แม่สีทอนเน่อ เจ้า เจ้า ขอบคุณ เจ้า สาธุเจ้าลูกเณร ครับ นี่ขนาดเปิ้นซุ่มบ่ได้ มือเปิ้นยังแน่ แน่จริงอะ ปั๊บ ติดเลย นี่ ปั๊บ เออ แต๊นะเนาะ แม่สีทอนนี่แล้วใจ๋ แล้วใจ๋แต๊ๆ อะ เออ โอ้ ถ้าโทรบ่ติดนี่แล้วหั้นนะเน่อ ถ้าอีนอนบ่หลับ อายะ เออ อายะ เอา ขอบคุณแม่สีทอน เจ้า สาธุเจ้า เจ้า แม่สีทอน เปรมจิต หนองบัว ชัยปราการ แต่เปิ้นมาเฝ้าแม่เปิ้นตี้แม่ของ แม่ของ บ้านแม่ของ สันป่าตอง เจริญปอน จากตังใด อ๋อ อัน แม่ขอถามกำว่าเบอร์ตุ๊ลุงอะหยังจ๊ะ เบอร์ตุ๊ลุงไหน ตุ๊ลุงยอง นั่นน่ะกะตุ๊ลุงยอง อ๋อ แต่ว่าโทรเป๋น 10 รอบ เมื่อใดก็บ่จ่าย เมื่อใดก็บ่จ่าย แม่โทรจากไหนอ่ะ ฮะ แม่โทรจากไหน โทรจากขวัญเวียง อ๋อ ขวัญเวียงเนาะ ขอเบอร์ตุ๊ลุงแล้วกั๋น แม่จดไว้นะ เจ้า 089 089 955 955 6506 6506 ของแม่ แม่โทรไปเบอร์ไหนอ่ะ เพราะมันผิดตวงมากับติดตี้อื่นนะ อันนี้นะกะเบอร์อันนี้แล้วตี้แม่เขียนนี่เนี่ย มันโทรมันไปเป๋นแม่ญิงตี้ไหนบ่ฮู้ ว่าไป ถ้ามันต้องผิดตั๋วนึ่ง ถ้าว่ามันถูกแล้วมันจะบ่ไปตังใดหรอก เนี่ย อาตมาโดนเขาจวกหัวกะเอี้ย ข้อจริงก็โยมเปิ้นโทรไปผิดตวงนึ่ง แล้วเปิ้นก็มาว่าอาตมาเนี่ยมีแม่ญิงมาฮับสายอย่างอั้นอี้เนี่ย อาตมาก็ก้าโดนมานี่ อย่างเอี้ย อย่างเอี้ย เออ มันเป๋นปัญหาอย่างเอี้ย เบอร์ตี้ตุ๊ลุงว่านั่นน่ะ อันนี้ก็เขียนถูกแล้วเนี่ย มันบ่ใจ้แม่ เป๋น 10 รอบมันแต่ว่า มันต้อง เป๋นแม่ญิงครับ เอ้า มันบ่ใจ้อะ มันต้องผิดตั๋วนึ่งอะ อ้าว ขอบคุณเน่อ มันต้องผิดตวงอะ ถ้ามันบ่ผิด มันต้องปั๊บ มันต้องติดเลย นี่แสดงว่า อ้าว ขอบคุณนะแม่เน่อ สายอื่นมัน สายอื่นจะเข้ามาเนาะ สุมาเต๊อะ 0892140135 เอ้า โทรเข้ามา โทรเข้ามา เหลือเวลาแถมจะอยู่ตวยกั๋นแถม 13 นาที จะอยู่ตวยกั๋นแถม 13 นาที ศรัทธาญาติโยม เอา โทรเข้ามาเน่อ ศรัทธาญาติโยม สายภาค ชั่วโมงแรกนี่สายจะนัก แต่ว่าเวลามันสั้น พอเถิงเฮาป่อยหื้อเวลายาว บ่ค่อยมี มันจะเป๋นอี้หาเมาะ ถ้าเวลาตี้ชั่วโมงแรกอะ ช่วงแรกอะ มันจะสั้น เจริญปอน จากตางใด จากแม่อายเจ้า แม่อาย แม่สุมาเต๊อะ แม่ปิดวิทยุก่อน เออ กำ จากแม่อาย จากแม่อาย จื้อแม่หยัง เดี๋ยว จื้อแม่หยัง แม่อุ๊ยป้อ แม่อุ๊ยป้อ เออ อันนี้เนาะ ป้อเฮ้ย นี่เนาะ ป้อเฮ้ย มาละ ป้อเฮ้ยอะ ขอเป๋นก๋ำลังใจ๋ ก๋ำลังใจ๋เนาะ เจ้า เนี่ย พี่ ฟังตลอดเน่อ พี่ลี่พ่อเลาะ คำป้อคำปันเนี่ย ป้อใผป้อมัน คำปันคำป้อ คำปันก็มีรู้หลานสาวอะ อันนี้นะ มันยังมีอยู่ จื้อบ่าเก่าโบราณนี่ บ่าเดี่ยวมันเขียมไปแล้ว มันบ่มีแล้วเนาะ เดี๋ยวนี้มีตึงคำป้อคำปันอะ บ้านอะ เออ อี้กะ เออ อนุรักษ์ฮักษาไว้เน่อ อันนี้ อุ้ย นี่ 80 ปลายได้รู้ 80 เต้าใด 83 โอ้ 83 แล้วเนาะ เจ้า โอ้ แม่ของอาตมา 87 แม่มีอยู่ 87 ละบ่าเดี่ยว บ่า เฒ่า เฒ่าแล้วของใครได้เอ้ย เดี๋ยวตังค์ใครของ เออ นั่นเนาะ มันก็ต๋ามอายุวัยสังขารเนาะแม่เนาะ เจ้า ขอบคุณแม่อุ๊ยป้อเน่อ เจ้า ขอบคุณ ขอบคุณอุ๊ยป้อ อุ๊ยคำป้อ อนุโมทนา เออ ก๋ำลังใจ๋ลุงเณรเน่อ ครับ ขอบคุณเน่อ แม่อุ๊ยเน่อ ครับ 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 อันนี้ โอ้ แม่อาย แม่อายมานักแล้ว แม่อายก็ฝาง ถ้าเป๋นช่วงเมื่อวานนี่จะเป๋นแม่อายฝางจะนัก ถ้าช่วงเมื่อคืนนี่ยกคือพะเยากับลำปาง ถ้าเมื่อคืนวันก๋านนี่นะ พะเยาลำปางนี่ อ๋อ สว ทั้งนั้นนะ บ่ใจ้ว่าคนหนุ่มนะ สว เนี่ย ปุ๊บปั๊บ ปุ๊บปั๊บอะ เออ เจริญปอน ครับ ไหว้สาครับ ท่านอาจารย์เอาละ อ้าว ป้อน้อยบุญปัน มโนคร ครับผม มาแล้ว ติดตามฟังก๋ำลังใจ๋ท่านอาจารย์อยู่เน่อ โอ้ ยินดีป้อน้อยนะ ขอเอาอันตำ อันนั้น หอยสังข์ สังข์ทองน่ะมาเล่าครับ สังข์ทองเนาะ ครับผม โอ้ ก็เดี๋ยวจะต้องหาโอกาสเอามาเล่าอยู่เนาะ ป้อน้อยเนาะ ครับผม ครับผม ครับ ไหว้สาครับผม ขอบคุณเน่อ ป้อน้อยเน่อ ครับผม เออ อี้กา โอ้ โอกาสหน้าหวังว่ามีโอกาสได้ปะกั๋นอยู่เน่อ ป้อน้อยบุญปัน มโนคร ป้อน้อยบุญปัน มโนคร เอามาแหมสักสามสาย แหมสามสายเน่อ เจริญปอน ไหว้สาครับพระเณร จากตางใด จากบ้านหลวงครับ บ้านหลวง บ้านหลวงจอมตองกะ บ้านหลวง บ้านแม่อายครับ อ๋อ บ้านหลวงแม่อาย บ้านแดดแม่อายครับ โอ้ ป้อรายงานตั๋วหน่อย ป้อประสิทธิ์ครับ ป้อประสิทธิ์อี้เนาะ ครับ ป้อว่าจะใดแห เอาอันนั้นมาอู้มันนี่ได้กว่านี้กะ หยัง แม่ญิงครับ เป๋นคนจาย คนจายครับ เป๋นแม่ญิงเนี่ย อัน โลกมันปิ้นกั๋นเนาะ ฮะ โลกมันปิ้นกั๋นเนาะ ก็แน่นะ ใค่ฟังอะ เออ ก็เดี๋ยวจะหามาอู้เนาะป้อเนาะ เดี๋ยวจะไปเซาะทำก๋านบ้าน จะไปเซาะค้นหาอยู่เนาะป้อเนาะ ครับ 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 ขอบ เอามาแต๊เน่อ เดี๋ยวจะไปเซาะค้นหาก่อนเน่อ ต้องไปเซาะค้น ต้องไปทำก๋านบ้านก่อนเนาะ พรรษาครับ ครับ ขอบคุณ ขอบคุณป้อประสิทธิ์ อันนี้บ้านหลวงแม่อาย แม่อายนี่ไปไก๋สุดนะ แม่อายเนี่ยเกือบจะเถิงชายแดนละนะ เกยไปป่าแดง ต้าตอน นี่ เกยไปมาละ เออ เอาลุ ลุ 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 เจ้าป้อลุ เจ้าแม่ลุ เอาละลุ คืนบ่ได้ละ อ่ะ แหม หั้น หั้น เอา เป๋นข้อความ เอา แหมสองสายสุดท้าย เอา ใผจะมาปิดสองสายสุดท้ายหื้ออาตมา สองสายสุดท้าย 089-214-0135 มีก่อ มาปิดท้าย ถ้าบ่จุใจ๋ วันอังคารเมื่อคืน วันอังคารเมื่อคืน 2 ทุ่มเถิง 4 ทุ่ม รายก๋านธรรมะเปื้อชุมชน อันนี้เป๋นรายก๋านของอาตมาเอง แต่อันนี้เป๋นรายก๋านร่วม รายก๋านฮ่วม เจริญปอน